와. 계곡을 따라 올라왔다가 이제 경운기 다니는 길이죠. 요 입로라고 해야 됩니까? 이걸 이제 따라 다시 애기들이 있는 곳으로 가고 있습니다. 이 계곡을 따라 올라오면 되게 신기한 모습들이 많아가지고 이게 시간 가는 줄 모르는데 이렇게 되돌아가려고 하다 보면 아 정말 멀리 올라왔구나 이렇게 생각이 들기도 하고 그렇네요. 야! 오빠, 우와, 택배다, 택배! 아, 택배! 야 조용해. 자, 바보 택배다. 맞아, 바보 동계 택배다, 맞지? 맞아. 맛있겠다. 자 여기에 놔봐. 고체 연료를 놓아봐. 이 자체로요? 은색을 밑으로 가게. 야, 진짜맨! 조용해. 장난치지 마. 자 너희들 자 장작 하나씩. 조심해. 아빠, 나도 해줘. 우와! 그러니까 너도. 무거워. 근데 왜 제가 제일 마지막이죠? 야, 그 순서 중요치 않아. 자, 가만히 있어. 위험해. 자, 비닐 다 터졌다. 조용해. 어? 자, 장작을 이제 하나씩 올려봐. 아니, 내가 먼저 안 할래. 자, 찬영아, 해봐. 이렇게 올려. 응. 그럼 불 좀 잘 오르면 해도 돼요? 불이 나무에 붙도록 나무를 이렇게 얹어줘야지. 캠프처럼요? 그렇지. 똑바로. 이건 아니야. 다시 해야 돼. 이러면 제대로 안 타. 넣어봐. 와우, 내가 장작 또 해야지. 자, 요렇게. 주민이 거. 장작 또 할게요. 장작 또 할게요. 하나씩만. 우와, 하나씩만요? 하나씩만 써봐. 김준민 3개예요. 김준민 3개예요. 와, 녹은다.